ើកឡានទិញបីត្រាសាំងឆាសាមែនអត់ឆ្លាញ់ទេមិនមិនដូចធំឈឺឆ្អាមទេចុះហន់ប្រាប់ហ្នឹងព្រោះថាសុខភាពមើលអត់ឃើញហ្នឹងមើលឃើញមិនទៅបុកគេមើលឃើញអូយត្រូវមើលមកឡានគេបាត់ហីហើយវាច្រើនកូនស្ងៀមទៅមានអ្នកបើកណាញោមអ្នកបើកទៅតែអត់មានពាន់ទេតែខ្ញុំកំពុងតែនៅក្នុងឡានជាមួយនេះខ្លាចប៉ះគេបិទបិទភ្នែកទៅប៉ះគេប៉ះខ្ញុំមានប៉ះវាត្រាយណាបើសិនជាបងប្អូនទាំងអស់គ្នាត្រូវការខ្សែកខ្សែដៃដែលអាចដាក់ឈ្មោះបានអាចតាក់ទងទៅលេខ Telegram របស់ខ្ញុំម្នាក់មួយដែលមានលេខទូរស័ព្ទ0967393108ខ្សែកខ្សែដៃដែលអាចដាក់ឈ្មោះបានឬមួយក៏អាចតាក់ទងទៅ Pack ផ្លូវការរបស់ច្បាប់ផ្ទាល់ Petrol Official កុំភ្លេចណាខ្សែកខ្សែដៃល្អហើយអាចដាក់ឈ្មោះបានទៀតព្រមជា Fan ថ្លើមធំមែនហ៊ានស្នេហ៍ Idol ពេលខ្លាំងចង់ស្ទះជំរាបសួរបងប្អូនគ្នាស្វាគមន៍មកកាន់វីដេអូថ្មីរបស់ខ្ញុំបាទ Petrol ប្រែបងប្អូនគ្នាបាទអូខេបងប្អូនគ្នាថ្ងៃនេះគឺខ្ញុំបាទទៅប្រឹកថ្ងៃនេះគឺយើងត្រូវថតហើយយើងត្រូវទៅយកប៊ីត្រាបាទអូខេហ្នឹងហើយអញ្ចឹងមុននៅយើងបើយកប៊ីត្រាខ្ញុំអត់ឲ្យខានទេយើងដាក់វីដេអូប្រែងមួយនៅឡានហើយវីដេអូប្រែងប្រែងមិនហើយមកទៅយកខ្ញុំមកប្រែងហើយមិនសួរខ្ញុំប្រែងរៀបយកថ្ងៃហ្នឹងគឺខ្ញុំដាក់មកជាមួយនឹងសាសាយើងយកប៊ីត្រាហើយប៊ីត្រាគាត់ប្រកាសជាងគួយក្រួយទៅអត់ហើយពេលខ្ញុំបាក់ឡានហ្នឹងគឺខ្ញុំធ្វើទៀងដៃសាសាមកហើយថាកដៃរបស់សាសាហើយថាតើថាកដៃសាសាទៅខ្ញុំជិះឡានទៅមុខកើតអញ្ចឹងណាថាតើប៊ីត្រាមានអារម្មណ៍យ៉ាងម៉េចពេលខ្ញុំជិះឡានបដាថាកដៃសាសាបដាគាត់មានអារម្មណ៍យ៉ាងម៉េចគាត់រួមណាមួយយើងអញ្ចឹងណាគាត់ភ័យឬគាត់ខ្លាចឬគាត់មិនខ្មិចឬគាត់ថាយើងមិនខ្មិចអីមិនឬគាត់ភ័យឬគាត់អត់ចង់ឈឺមួយយើងតតិចមិនខ្មិចយើងទៅមើលវីដេអូទាំងអស់គ្នាអូខេនេះខ្ញុំគិតថាប្រេងមួយនេះឆ្លាតទៅហើយចំណេញចំណេញដល់កោពីត្រូវខោចអូខេមកអូខេមកទាំងអស់គ្នាអញ្ចឹងអរគុណយើងទៅទស្សនាវីដេអូទាំងអស់គ្នាមានអីត្រូវថែមថយអត់អត់មានហ៎បាទហើយយើងគ្រាន់តែជាឪពុកហើយនឹងកូននឹងគ្នាទេយើងគ្រាន់តែជាអតីតនឹងហើយហើយវីដេអូបច្ចុប្បន្នយើងជាមិត្តភក្តិ best friend អូខេពូម៉ាចេះគេអីគេនៅក្រៅគេនៅក្រៅអាម៉ាប់អាម៉ាប់ទៅប្រេងក៏មិនគេដឹងទេណាបាទជួយឲ្យតែគេដឹងទៅមិនខ្ញុំមិនដឹងដែរអញ្ចឹងជួយសម្ដែងបងណាបាទខ្ញុំមិនគេដឹងអស់សោះបាទគេម៉ាប់ឥឡូវនិយាយម៉ាត់មើលមកបងដូចណាគេមកបងណាព្រះស្វាត់ជួយអាក្នុងរឿងឌីឡាញជាមួយក្នុង vlog សិក្សាអីអូខេមកដល់គ្នាយើងទស្សនាវីដេអូទាំងអស់គ្នាបាយបាយវាអរំចង់ថើមនៅគេម្នាក់មីថើមមកខ្ញុំថើមវិញមើលចង់ថើមនៅគេម្នាក់មីនេះមើលសុំមើលដៃមើលមើលមើលអីមើលអូយអូណាអត់មើលមើលមើលហើយអូតោបាយអូទេបាយបាយគ្នាថើបគេទៀតបាយគ្នាសបាយទុំថាដៃមើលមើលវីដេអូសាមែហើយមួយអត់ខ្ញុំអូបេះមិនមកមកឆ្កែអូមកឆ្កែអើយបើកឡានបើកឡានថើបគ្នាថើបអីយនេះថើបខ្ញុំដែរពាក់ប៉ុនមានវិត្រាយអត់ពាក់ព័ន្ធទេតែមើលបើកឡានដល់បើកឡានទៅចាំយើងក្រោកបើកឡានចាំហៅកថាទៅហេតែបែកគ្នាដែរហ្នឹងយើងអ៊ីមិនថាមិនមកជាមួយហេបើកឡានទៀតអាមកបែកឃើញអត់មិនហេគាត់ដល់គាត់មិនជួយគាត់ឲ្យគាត់ថាមិនខុសអីមែនអីមិនមិនត្រូវថាខ្ញុំអឺម៉ែបាំងមួយធម្មតាបានអូនអូយត្រូវមើលមកឡានគេបាត់ហីហើយវាច្រើនកូនស្ងៀមទៅមានអ្នកបើកណាញោមអ្នកបើកទៅយាយជីខ្លាចបុកគេនោះហីគេគេតែខ្ញុំអ្នកបើកតែខ្លាចបុកគេខ្ញុំចេះបើកច្បាស់ណាខ្ញុំចេះមួយខ្ញុំបើកខ្ញុំសុំតែម្យ៉ាងកុំកុំថើបគ្នាពេលមកអីថើបថើបថើបពាក់ព័ន្ធមើលថើបពាក់ព័ន្ធមើលមានត្រាញថើបរឿងខ្ញុំទៅវាតែអត់ពាក់ព័ន្ធទេតែខ្ញុំកំពុងតែនៅក្នុងឡានជាមួយនេះខ្លាចប៉ះគេបិទបិទភ្នែកទៅប៉ះគេប៉ះខ្ញុំមានប៉ះមានត្រាញណានៅក្នុងឡាននឹងដែរអញ្ចឹងខ្ញុំចេះបាំងកាយទៀតទៀតតថើបស៊ឺស៊ឺនឹងបាត់បាក់ទៅមុខមិនចាក់ទៅមុខទេកូនក្មេងជីកកង់អត់យ៉ាត់ប៉ះកូនក្មេងអ
อีนุชลองนาล่ะอ๋อจังเตยวิอาตมกไอ้ไม่บีทรายเชื่อดังเรื่องยังไงยังทำยังก็ยังก็บีทรายบีไม่ยังบีบุกอีนุหัวนั่นนะให้เปียปอนไม่บีทรายว่ายังทางพลิตาเปียปอนได้สัตชิมไม่กี่มาจังสัตชิมไม่มวยซาซาแม่นมาดูทงประจานประจันไปอ๋อเตยอ๋อประจันเตยก่อนท่าแล้วปุ่งบักลานเนี่ยเฮ้ยบ่ช่องเท้ากับเท้าตื้อเท้ามือตื้อมาตัวก็ฉลองมาบัวยังไม่หยุดเล่นเนี่ยโอ้ยกว่าทับเรื่องใหญ่ชามแม่เสียมตื้อยืงบารามปีสวัสดิ์เพียบยังให้บารามปีสวัสดิ์เพียบกดขมิ้นเนี่ยตีมึงจอกยังเบายังเมื่อได้ยังเหมือนเมื่อนะกว่าทับบาร์ซิลจะอัดท้าอัดตมกตมกเลยเฮ้ยบ่อัดเอายังใหญ่ไหมบ่พีตราไว้ทับให้ภายในมือตึมุกไอ้ทาบให้ภายในเหงียบโอเคดิถ้ามีตราสังชาซาแม่นอัดสลังเต้ไม่ได้ทองชื่อชามไหมจ๊ะมันแผลบนึงนะผัวท่าสวัสดิ์เพียบมืออัดเคยอยู่รู้ท่าก็ยังมือเคยไหนมือเคยไม่แต่บอกเคยมือเคยอยู่เคยไม่ใช่มันทาบเกี่ยงเหงียบภายในมือดิฉันนุ่มแบบนี้ชุ่มเงียบแล้วชุ่มเท้าครับจ้ะเนี่ยพระยำจ้ะเนี่ยน่ะเขาเนี่ยพระยำมือเพลินเราสิเนี่ยจ้ะเดี๋ยวบีทรายนุ่มชื่อชาดึงยำเลยการเจริญเกย์ปลอมเท้าบ้านเจริญมันมาจองปลอมเท้าได้ขอท่านนี่พลบอลนึงเนี่ยจะมือวิบบอลอัตโนมัติมือบอลอัตโนมัติให้มือชวนเพียงเนี่ยตัวบอลจ้ะเนี่ยตัวบอลนั้นมันตัวหมกอยู่ตัวท้าหมกเสือได้มันบ่อยมันบอลเตอร์ยำเพียบเยอะเลยครูธนาครูนางอ๋อคนนี้มาอย่างอ่อนไอ้น่ะอาหมับคือมีหมดไอ้เพิ่งไอ้ยืนยืนหมดไม่อยากหมับเนียงกุยอูเกียนจีอึมาโตอึลานอึเมงเป็นยังไงเนี่ยโอ้อาหมับไอ้ยัยช้าเนี่ยบัดมวยมวยแล้วบัดเลื่อนไปเฮ้ยบองเออสายเบอร์เอายิมทามไม่เบอร์ยิมใหญ่ตั้งทางยิมสลายสาสายยิมใหญ่แปลอ้อซะนะถ้าบัดบัดไก่บัดจังตุ้มอ่ะจะโกดไก่ตัวละบดปีล้านตัวชุ่มเย่ขมิ้นขมิ้นวิ่งงวยวิ่งตุ้มจอยมารายเดี๋ยวเคยไม่เคยไปได้ไปได้น้ำหมกมึงแต่หมกเสื้อเตี้ยมันบัดน้ำหมกบ้านอ๋อน้ำหมกรวยน้ำหมกรวยจังมันน้ำหมกรวยยี่ท่ายี่ท่ายี่ท่าหมกล้านไปเลยขมิ้นหยดเลยขมิ้นหยดเลยหยดบอกขมิ้นแต่อัดท้ายนี่คือวิบลอย่างนั้นวิบลน้องบอลโอ้ยโอ้ยเชิดดำมังสลองขน้อยดำมันสลองขน้อยการเฮ้ยมีทรายตัวเตี้ยแมนเถื่อนตัวเนี่ยตัวเตี้ยไอ้บลานพลิกยิ่งทากเพลินเพลินไอ้บลานทากเนี่ยแมนอืออ๋อไอ้จำยำชีแบบแซ่บตัวจีไอ้จำติดติดไอ้บลานก็ไม่ทากจีลานมีทรายชื่อจ่าได้เลยท้าตั้งยิ่งถ่ายมาจะสร้างดิมาเฮ้ยเท่านั้นเท่านั้นตอนนี้ยังมีอะไรยังหยาบเตะเหรอเฮ้ยชมมาชดล็อกอย่างอันนั้นเบียร์อันนั้นโคยอันนั้นโคยคืออันนั้นโคยให้เนี่ยพี่จ้าเนี่ยร้อยยังเทพี่จ้าแปลงตายังมาพบประกาศจงหกจอดอามาไปดังโดนแปลงกันมาจังเฮ้ยให้เทมาไอ้ชูสุดแรงได้มาอยู่เหมือนแต้นนะโยนแม่เทชื่อรุ่นสุดแรงได้ก็เหมือนแต่นะมันเย้มือมองกันมือหนึ่งยังปุ่งกุยเดาไปเบให้คอมเมนต์หดกัดโตก็ชลองมาตะวินตะมาเดาไปคืนจังบางคนเขาเนี่ยขอเชื่อพี่เอาแปลงสบายสบายนะคือยังบางนักน้องบริษัทยังฟื้นเชื่อสุดแรงสบายสบายที่ยังเป็นไอ้ที่ดาวเพลย์เพลย์ชิดไอ้ที่นั่งคนเขาเนี้ยโอเคบายบายขอบคุณจ้าสังคมท่าไงกล้าไอ้แรงซีเพลย์จัดมันชังที่ได้รังไงโอเคบายมันแช่แต่เอาชีมาแซ่บแต่บายบายบางส่วนที่บางคนต้องออกเหนือเตรียมการสายโก้สายได้ได้อายดัชโบบานอาจจะต้องเติมเลตเตอร์และกราฟในบล็อกช่วงมันแอมูเดมิเลตตูร์ซาโซนการบุ๋มมุ้ยจัดเบย์การเบย์มุ้ยโซนบุ๋มเบย์สายโก้สายได้ได้อายดัชโบบานหรือเมื่อก็อาจจะต้องเติมแพ็คเพลการในบล็อกช่วงมันตัวพีโตรออฟฟิเชียลกุมเพลย์หน้าสายโก้สายได้โอ้ฮายอาจดัชโบบานที่รำเชี่ยวแฟนทลายทุ่มแมนเฮียนสนายอายดอปีกลางจองสเตียงช็อตเคยนิมอลส์นัดสนาหนึ่งเนียงเซ